台灣話藝術媠閣好，國政解說兩句啊，含你做參考。解說解說解文說理。好朋友，你有愛看公視台語台，常在咧看《寶島大舞台》，真濟遮的歌戲團演員攏誠𠢕搬，尤其小生啦，攏搬甲收山尾才有通團圓。一路人生遭遇攏是坎坷，往往彼个老爸予奸臣陷害落獄，奸臣佇咧假忠臣瞞人耳目，小生對天佇咧怨嘆的情形。朋友，瞞人耳目這句成語，閣正共整理出來，踮遮佮你探討。拄仔佮華語的成語差一字，你若華語，華語成語是講掩人耳目，毋過你知啦，掩台灣話聽較無，所以舞台頂遮的小生老生，人𪜶就會曉解。就是欲解一个瞞，隱瞞的瞞，瞞人耳目，一手掠天，皇帝攏予伊欺騙，奸臣國政頭拄仔講假作忠臣，但是真正忠臣的囝，每日就是恨天怨地，借酒解愁。吼，國政啊，這句借酒解愁，咱共比拼，原來佮華語的成語差一字對。你若華語的成語會講借酒澆愁，哦，這个澆澆解說就是壓花，用酒壓我的憂愁。講按呢傷複雜啦，舞台頂小生老生名演員直接用漢字就去共換，借酒解愁，解憂愁嘛。燒酒若會當解憂愁，世間就無怨嘆的理由。較早陳國德老師作詞，毋通借酒來解愁，人歌詞嘛是按呢寫，敢無影？佮華語的成語拄仔差一字。這馬佇咧怨嘆的時陣，男主角佇咧感慨，女主角就出來啊，就共鼓勵啊。你著愛報老爸冤仇，枉費你一身的好武藝，能講報效國家，打出江湖，扶弱滅強，毋才有影。王國政啊，扶弱滅強，這原來成語呢？原來華語的成語佮台語差一字呢？因為你若華語無講滅啦，講除啦，扶弱圖強，金字邊閣一個幫助的助，有影無？哎，對呢，國政啊，扶弱圖強，報紙定定咧刊呢。毋過咱台灣話講圖強，驚人聽較無，所以閣共改。扶弱弱的咱愛扶，啊強的咱共消滅。彼个強盜，咱就愛踏出江湖，行俠仗義。所以女主角一个鼓勵爾，男主角當然就振作咯，故事就好看咯，寶島大舞台就共請落咯。借歌仔戲的劇情來佮你互相探討。台語往往有彼个成語佮華語相差一字，這又原來是真藝術的所在啦。